বউত গরিব রিস্কাআলা, ফুড়ির বাড়ির আগর মাইয়া বচা দিতো পারে না করিয়া সুদি টেকা লয়। আজকে একজন মানষে আমার গাড়িত বইয়া কইছে, "হুজুর, বাপে পাগল অইয়া ঘুরের, কুনু বায় কুনু লাইন পার না, ফুড়ির বাড়ির বচা গিলা দিতো, বাদে সুদি আশ্রয় লইছে গিয়া, আর বাড়িত মায় কান্দে খায় রে খায়, কারণ কিলা বচা খান দিতো। এক বেটায় দুই ফুয়া বিয়া দিছে, এগু ধনী থাকি আনছে, এগু গরিব থাকি আনছে। এখন ধনী বাড়ি থাকি বান্ডা বচা আইছে, গরিবর ফুড়িয়ে যুদি বান্ডা বচা নিতো না পারে, তাহলে তাইর মুখ ই বাড়িত থাকে না, তাই দাঁতর কাটল বনি যায়।" হে মুসলমান, اتق دعوة المظلوم فإنها ليس بين الله وبينه وبين الله حجاب। এত বড় জুলুম আমরার সমাজো চলের, এই মশার মতো জঘন্য জিনিস লইতো করিয়া মানুষে সুদি টেকা লইয়া মশা দে, গরিবে কান্দিয়া আইতো পারে না, ফুড়িয়ে বাপর বাড়ি গিয়া কান্দে, "আব্বা, মশা যুদি দেও না, আমার মুখ বচাইতাম পারতাম না, আমি বাড়ির দাঁতর কাটল বনি যাই।" ও মুসলমান, কিতা প্রথা আরম্ভ করলায়? জমিনো আগুন ধরাই দিছো রে ভাই। নমাজর নাম নমাজ নায়। যুদি কুনু বেটিয়ে যুদি তুমার বউর বাড়ি থাকিয়া মশা খুজিয়া খাও, আর সারাদিন তসবি মারো, নফল পড়ো, রোজা রাখো, হজ করো, আল্লাহ আল্লাহ করো, হে শ্বশুরি ইয়াদ রাখিও, কসম খুদার, তুমি জাহান্নাম থাকি বাঁচতায় পারতায় না। তুমি জালিম, তুমি জালিম, তুমি জালিম। আল্লার রসুল, তুমি এই জাতীয় খুজাখুজি করিয়া মশা খাবা হারাম, খুজাখুজি করি যৌতুক লওয়া হারাম, খুজাখুজি করি হউর বাড়ি থাকি সামান লইয়া আনিয়া খাওয়া হারাম। ইতা বস্তু যুদি তুমি যেন জানিয়া বুঝিয়া খাও, তাহলে তুমি যেন নজিস খাবার সমান অইলো রে ভাই। ওটা বন্ধ করো, বন্ধ করো। সমাজ কুন দিকে ঠেলিয়া দিতে আছো? খালি নমাজ পড়ার নাম ইসলাম না, آمنوا ادخلوا في السلم كافة। তুমি যেন পরিপূর্ণ ইসলামর মধ্যে হামাও, সমাজরে দূষিত করি বন্ধ করো। বর্তমানে তলে তলে অত জুলুম চলে, খায় রে খায়, গরিব মানষে কান্দিয়া রাইত ফুয়ায়, মায় কান্দে, ফুড়ি যাইতে পারে না। ও আব্বা, যুদি বালা করি মশা না দেও, কিলা যাইতাম? যাওয়ার বাদে হড়ির মতো যে জানোয়ার একটা আছে, আমার উপরে মুসল্লত অইবো, নন্দে একবায় কুন্টাইবো, জামাই একবায় কুন্টাইবো, হউরে একবায় কুন্টাইবো, জালে একবায় কুন্টাইবো, ওই মশার বার না গেলে লইয়া যায় না। এখন বেটায় কিলা দিতো, ঠেলাআলা, রিস্কাআলা। ও মুসলমান, হারামর রাস্তা না ধরা পর্যন্ত কুনু পথ নাই। হে হারামো ফালাইলায়, এর লাগি ইতা জুলুম বন্ধ করো মুসলমান। গ্রামে গ্রামে বও মুসলমান, বিয়ার আগে মাতো মুসলমান, এই জাতীয় গান্দামি বন্ধ করো, নতুবা ইসলামরে কানো ঠেলিয়া দেরায়। জানিয়া রাখো, তুমার ঘরো শান্তি আইতো নায়। যে সময় বেটিগুরে জুলুম করবায়, আল্লার তরফ থাকি তুমার ঘরো অশান্তি আইবো, আল্লার গজব তুমার পরিবারো ইয়া নাজিল অইবো মুসলমান।